ప్రజల ప్రాణాలతో చెలగాటమాడుతున్న కల్తీ నూనె ముఠా గుట్టు రట్టయింది. జంతువుల కొవ్వు, క్రూడ్ ఆయిల్ కలగలిపి విషతుల్యమైన వంట నూనెను తయారు చేస్తున్న ఘరానా మోసం కాకినాడ జిల్లాలో వెలుగు చూసింది. రట్టిపాడు మండలం ధర్మవరంలో గుట్టుచప్పుడు కాకుండా సాగుతున్న ఈ అక్రమ దందాపై పోలీసులు ఉక్కుపాదం మోపారు. అసలు ఈ కల్తీ నూనె ఎలా తయారవుతుంది? ఈ మాఫియా వెనుక ఉన్నదెవరు? ఈ సంఘటన చూస్తే మన నిత్య వంటకాల్లో వాడుతున్న నూనె ఎంతవరకు సురక్షితమనే అనుమానం కలగక మానదు. చేయరు తొందరగా వచ్చేస్తారు. అనుభూతులతో రెస్టారెంట్కి వెళ్తాం. మంచి రేసి బిర్యానీ అని తిందామని కానీ హోటల్కి వెళ్తే ఏం చేస్తే ఎక్కడ చెప్తే రాయలేదు.